好啦，我哋继续讲第八啦，依法出生分第八。须菩提，于以云何？若人满三千大千世界七宝，以用布施，是人所得福德，令为多否？须菩提言：甚多，世尊。何以故？是福德，即非福德性。是故如来说福德多。三千大千世界就咁嘅。一个小千世界，上福与二禅三天为一小小千世界，集咗一千个小千世界咧，成为一个中天世界。集一千个中天世界，上福与四禅九天同埋四空天地一个大千世界。原来世界系无量咁多嘅噃，世界系无尽嘅 ，unlimited space。我哋而家 aerospace 知道 unlimited space。以前我哋唔知道，原來 universe 係 unlimited 嘅。佛已經知道 universe 係 unlimited 嘅。咁我哋有四大部洲，以須彌山為一個 unit 嘅範圍 ，unit of 如果係以一個 unit of measurement 咁計咧，係須彌山 Sumeru Mountain 就係一個須彌山，榮譽其大。須彌山北邊係北俱盧洲、東勝神洲、西牛貨洲、南禪部洲。我哋而家就住喺南禪部洲。在南邊的咁呢個四州咧，福報最殊勝嘅係邊州啊？就是、北區盧州。北區盧州人嘅壽命一千歲，南禪部州人嘅壽命咧最多一百年。南禪部州苦樂參半，苦多而樂少。我哋而家住嘅世界咧，有苦有樂，但係痛苦啊多過樂。北區盧州咧，只有快樂冇痛苦，而且北區盧州嘅人去世咗咧，佢唔輪轉三惡道嘅，就即刻升天，所以北區盧州冇佛法嘅，冇佛法嘅存在，冇佛出世嘅。南禪部州有佛出世，而且南禪部州嘅人咧就講多幾句啦，講多幾句，我諗唔好咁詳細啦，佢講得細緻詳細個頭咧，變咗講唔曬。南禪部洲嘅人咧，就有兩個特點，一個就堪忍，一個就精進。咩叫堪忍啊？可以忍受痛苦。你同我都係人，我哋人類嘅特徵裏邊咧，可以忍受痛苦。因為可以忍受痛苦，所以佢唔怕修行，唔怕痛苦，佢可以成佛。另外一樣咧，就係佢好勤力嘅。在呢個州嘅人好勤力嘅，佢冇唔勤力唔得啊！佢要謀生，佢要打工啊，佢要出去嘅工作壓力啊，家庭壓力，佢好勤力嘅。北區盧州嘅人就唔係好勤力嘅啫。東勝神州、西牛貨州有少許佛法，佢嘅快樂咧都殊勝過南禪部州。所以韋陀菩薩係三州感應，即係話韋陀菩薩就唔去北區盧州噶啦，冇佛法護持咩佛法啊？韋陀菩薩係護持佛法噶嘛？嗱，呢尊咪韋陀菩薩啦。韋陀菩薩咧係三洲裏邊要護持佛法嘅。韋陀菩薩係有個金剛柱咁壓住個金剛柱，你明唔明白？壓住個金剛柱就係護持降魔、護持佛法。如果韋陀菩薩係咁捧住個金剛柱嘅咧，就係諦聽佛法，有分別嘅喎。有啲韋陀菩薩就打橫嘅嗰條柱，佢即係話諦聽佛法，聽佛法 ，listen to the Dharma。嗱，咁叫做三千大千世界喎，三千大千世界個整個咁大嘅世界嘅七寶，你用咁多嘅七寶去布施 ，to give out to donate out， 咩叫七寶咧？七寶係咩啊？七寶金啦、銀啦、琉璃啦、車渠啦、赤麻琥珀啦、珍珠啦、瑪瑙啦，呢啲叫做七寶啦。你用咁多七寶，多到幾多啊？多到～fill up the whole universe， 咁多七寶去布施 ，donate， 咁呢個人所得嘅福德多唔多啊？
全部有因有果嘅喎，你布施有布施嘅果嘅噃，有因有果啊嘛，你布施嘅功德好大嘅噃，咁呢個人嘅福德多唔多咧？同大家講多少少，財施嘅功德大，抑或法施嘅功德大啊？以錢嚟布施嘅功德大，抑或要法施嘅功德大啊？咁係法施功德大咧？點解啫？你咁啊？你淨係話哦法施咁，你要識解噶嘛？點解以法布施功德大啊？呢度同你分析。財施施者受者未必有智慧，我係好蠢嘅，我只係識布施嘅啫。你又好，大家蠢鬥蠢咁，我布施你布施，咁樣冇乜係智慧方面，施者同受者未必有智慧。但係你法施咧，非有智不能施，亦非有智不能受，即係話以佛法嚟布施俾人咧，你講佛法嗰人必須有智慧，受嗰個人能夠接受到你嘅亦都有智慧，即係話咧。法師能夠令到人哋成就人哋有智慧，財師未必能夠令到人哋有智慧，所以法師嘅功德大。即係話，如果我哋用一個好簡單嘅舉例，有個窮人，你日日俾錢佢使，日日俾飯佢食，你不如俾教育佢，你教佢個謀生，佢永遠都唔使靠你啦，佢自己可以謀生啦。You give them an education, not just food. 咁所以你法師係功德大嘅，財師施者得大福，受者只得眼前小益。施嘅人當然有福啦，受嗰人你一十蚊咪扭十蚊咯，二十蚊、二十蚊、一百蚊、一百蚊。但係法師唔同喎，施與受皆得大福，呢個福係無漏嘅福。財師但益人嘅生命係一期嘅生命，但係法師咧。他的慧命無限，你以佛法施與人，他生生世世受益，永恆的慧命。你捐一個人，救一個人，只有 一期的生命。所以永遠都是在佛法裏面做修福，這個福是大過外面慈善事的修福的。但是這不是代表你不做慈善事，你不要誤解我，你一樣要做，但是你懂要懂分別哪樣比較重要。財師是服慳貪，法師是斷惑的。財師雙方不能夠出生死輪迴，法師雙方可以了脫生死輪迴。財師雙方之受用有盡，法師雙方之受用無窮。財師消使施少，則所益者少，法師可以少施獲大益。因為受持乃至四句偈偈，我是他人說嘛，四句梗地，四句偈地已經有益了嘛。所以呢度係同大家分析一下，因為有個居士問我捐錢財師得益啊，抑或法師得益啊，就係咁啦。如果你捐經典啊，即係法師噶啦，你唔需要一定要講佛法先係法師噶。你捐經典出嚟啊，法寶啊，你發流通法寶啊，勸人信佛啊，所以你必須要聽經，你聽經聞法，了解得佛經，你就向人説佛經噶噃。你呢個法師係無盡嘅噃，所以你必須，所以來在座嘅聽眾，你都係智者，因為你聽咗之後咧，你諗住係想能夠將呢個法布施俾別人啦，咁先能夠續佛燃燈，燃佛明燈，續佛慧命啊嘛，唔係淨係我講噶，我講完之後你去講都得噶，咁先可以延續到啊嘛，淨係靠一個人講點夠啊？所以你必須要學，你學是為眾生而學的，不是為自己而專為自己而學的，為眾生而弘揚佛法，不是為自己加自己的福。哦，我給了佛法你了，我有福了，我福大過財師，那你就有一法可得了。你講明無有一法可得嘛，講明是無我相、無人相、無眾生相、無受者相嘛。你施法師，你還要想自己獲到那步，有一法可得，那你又是冇破到執，又係迷惘咗，有一法可得。好啦，咁我哋繼續落去咯。須菩提言：甚多世尊，須菩提話：啊，好多喎，呢個福德。何以故？是福德即非福德性，是故如來說福德多。是福德即非福德性，點解啊？呢個係須菩提順自己精問自己嘅解答。佢順住世尊嘅口氣話：啊，好多福德啊！
呢个系依住世间法嘅福德事相讲嘅，而唔系依住福德嘅本性。福德嘅事相，福德系有相嘅，有相状嘅，因缘所生法。呢个啊，一定好多福德。呢个有漏嘅福德，系有相嘅福德。福德嘅本性系无相嘅，呢个实相般若嘅性圆满成就不可限量，所以如来说福德多。所以如来话，如果你布施嘅时候咧，你唔执着布施。是三輪體空的時候呢，你的成就你就即是什麼，有以清淨心來布施，那個功德更加大。那如果講到這裡，我現在就提醒大家了，如果你研習金剛經，你會發覺呢，這一句是整部經的第一句，即非是名的辨證方法。金剛經裡面有辨證法的，你知不知道什麼叫辨證法？辨證法即是逐步逐步以邏輯的方式解釋給你聽某個義理是為什麼是這樣的，是很 有邏輯性的，是因明學，是邏輯性的邏輯學來的。我一會兒再告訴你，整部《金剛經》是用什麼邏輯 去講出來的，是用什麼邏輯。 What kind of logic the sutra is usingto elucidate the philosophy to you， 你要明白佢有邏輯性嘅噃，佢有分段嘅邏輯性嘅噃，佢有辨證學喺度，即係好似你讀中觀，你讀中觀嘅時候，中觀龍樹菩薩有辨證學喺裏邊嘅噃。嗱，咁呢一句咧，是福德即非福德性，是故如來說福德多。呢句叫做即非文，《金剛經》裏邊即非呢兩個字好多嘅。呢個係第一句，呢、这個叫即非辯詞，即非嘅辯論嘅一個文詞叫做即非。凡佢講，凡係講即非咧，就講指皆指性而言，即係講叫體性。即非係講佢個 nominal， 講佢個本體，無形無相嘅本體。講即非嘅時候，凡係是名呢兩個字咧，就講佢嘅相啦。咁呢度係咩啊？是福德即非福德性，是故如来说福德多。有是名的嘛，又有即非的嘛。那整句是为什么以三千大千世界七宝布施福德这么多呢？因为这个福德是相，如果是福德是相的，可以说多少，多少是相，有多少可以相，有相状就有多少，就不是性。性體無形無相，點可以 measure 到個多少啊？即係好似我哋前邊有一個 chapter 咧，就話東方虛空可思量否？南西北方四圍虛空可思量否？虛空點可以量噶？虛空係無形無相噶嘛？無形無相嘅嘢點可以量啊？有形有相嘅嘢先可以量啊嘛？有形有相嘅嘢就有限量嘅，無形無相嘅嘢係無限量噶嘛？佢嘅福德係無限量嘅，無限量係講佢嘅性，有限量係講佢嘅相。因為福德之性本來不變，有如來之性，有清淨之性，才有福德之相可言。如果無性，則何有福德可言呢？以為不可著福德相，先至可以會先至會顯到性。咁我哋先係叫咩呢？合相歸性。即是話，當我哋睇到相嘅時候咧，我哋就會了解佢嘅性，而從性個方面了解。When you look at the phenomenon, you should realize the phenomenon inside of it. That's the most important. 初初嗰十零二十個份咧，我係會花多啲時間講，後邊嗰啲咧比較講得快啲，因為你必須有基本嘅佛學的知識，你才能明白佛理。所以初初是很慢的，就是好像你打太極拳，你初初慢慢慢慢是要你要搞好個基礎。當你搞好個基礎的時候，你就越打越快，你越打越熟。所以你不搞好基礎，你很難學的。有些居士說我想五六日學完它行不行？學完學完它不行。但是如果你有這樣的耐性聽完它呢，你的智慧無量了。但有多少人有這個耐性啊？都不錯，每晚都差不多。這裡
200人左右，如果你能够全部将金刚经里面的义理牢牢记于心，你的波野智慧就很高了。你的波野智慧，波野是诸佛之母，你必须要波野，每一宗派都要波野。你懂得波野的义理，你看所有佛学的书你都会容易明白。那我们再讲，我们讲得深一点，如果读金刚经必须了解经内的思考方法，那个经文里面佛陀、须菩提、佛陀怎样去思考的呢？首先你知道圣相的意义你已经知道了，那我们要怎样知道金刚经的思考方法呢？你要记住这个原则，金刚经是用这样去思考的。 The whole sutra is presented with this basis of philosophy。 第一就叫四相否定了， The fourfold negation。 什么叫四相否定？无我相、无人相、无众生相、无受者相，就是四相否定，甚至乎六相否定，无我相、无人相、无众生相、无受者相、无法相亦无非法相，即是说用否定的方式告诉你， Explain by negation， 不是整天都 by confirmation 的，不是整天都 by affirmation 的，不是整天用肯定的方法讲的。佛陀讲法是圆融无碍的，有时是肯定，有时是否定的。心经里面很多否定的，是诸法空相，不生不灭，不垢不净，不增不减，是故空中无色，无受想行识，无眼耳鼻舌身意，乜都是无的，否定咯。无色声香味触法，无眼界，乃至无意识界，无无明亦无无明尽，乃至无老死亦无老死尽，无苦集灭道，无智亦无得，以无所得故。咁有啲人话乜都冇嘅，点解佢乜都冇嘅？即系叫你唔好执着嗰样嘢，用否定嘅方法话俾你听。嗱，冇呢樣嘢㗎，冇呢樣嘢㗎，你唔好成日認為係有啊，冇㗎，冇㗎咁，咁啊用否定嘅方法啦。第二咧，就 single negation， 佢又唔係四個，唔係話六種、四種嘅否定嘅，佢就係咁否定嘅啫。你唔應該住色，唔應該住香，唔應該未觸法，不應該咁樣，你唔應該咁做。呢個就係 single negation， 唔係 fourfold， 唔係 sixfold， 係 single negation。另外一個就是 immediate negation， 就是說即非的辯詞。即非的辯詞它 有邏輯上的正命題、反命題和合命題的， That is the thesis, the antithesis and the synthesis， 用這樣的方法的。正命題呢就是自性存在的現象，反命題是否定自性存在的現象，即是無自性的，这个现象是无自性的，所以他否定他的现象。无自性，为什么无自性？他都不是独立的，他要靠因缘和合才生的，他没有一个独存性、自主性的。你可不可以自己忽然间爆了出来的？你不用要父母生你出来的，你必须要父母和合才生到你出来的嘛。生到你出来之后还有很多条件你才会长大的嘛，全部是条件，全部是现象帮你成长的，还不是现象，还不是条件，全部是条件帮你成长的嘛。最后条件帮你消灭自己，毁灭这个身体就毁灭了，没了，四大分离就没了。所以你必须要知道他的思考方法的，你会遇到这些的金刚经里面遇到这样的思考方法，你能够明白这些思考方法，你就明白金刚经。再讲多一点，什么叫四相否定呢？里面有很多四相否定的，若菩萨有我相、人相、众生相、受者相，即非菩萨，是知众生无复我相、人相、众生相、受者相，无法相亦无非法相。里面有不可取、不可说、非法、非非法，你这些都读刚刚读过了嘛。我相即是非相、人相、众生相、受者相，还有很多四相否定。佛陀否定这些，叫我们不要执着，这叫四相否定，也都叫遮传。咁啊，即非辯詞咧，舉個例，第一句是福德，即非福德性，是故如來說福德多，咪而家呢句咯。以後仲有噶，莊嚴佛土者，即非莊嚴，是名莊嚴；佛說非身，是名大身；佛說波耶波羅蜜，即非波耶波羅蜜，是名波耶波羅蜜。如來說非微塵，是名微塵；如來說三十二相，即是非相，是名三十二相。咁呢度即非同是名。好啦，我哋讲翻呢一句，
是福德，即非福德性，是故如来说福德多。我哋分析一下呢一句咧，是福德咪证明题咯 ，the thesis， 即系话就福德嘅多少嚟讲，系福德嘅上。福德有多少就祝福得个上，呢个证明题，即系讲佢嘅现象。即非系反命题啦，即系话俾你听，福德之性系空寂嘅，系因缘和合而生嘅，系从阿耨多罗三藐三菩提法所带出嚟嘅福德，系属于精神性嘅，因此佢系无可计量嘅。即系话上面个证明题咧，你要反就话唔系，你净系一味睇个现象，你冇睇到佢个本体。The antithesis 就你冇睇到佢個本體，你執著咗佢個外相，千祈唔好執著個外相，你要睇佢個本體。即係話 ，whatever you look at， don't just look at the surface， you have to look at what is hidden inside。你睇咩事都睇外表嘅，你唔識睇通佢裏邊嘅，咁你點分析啊？《金剛經》好教我哋好多聰明嘅處世的方法，你讀了《金剛經》你知道了，我看什麼事都不要看外表，我要看裡面。個個人都看外表的，先重羅衣後敬人，你有沒有聽過？你不可以只看外表，人家告訴你我為什麼做這件事，他告訴你的原因，他還有原因沒告訴你，佢真正嘅原因會未必話俾你聽。哦，人哋講咩原因，你就信咩原因啦。咁你就冇讀過《金剛經》啦。啊，點解你做呢件事啊？我做呢件事因為咁，其實唔係因為咁。佢仲有個原因冇話俾你聽。呢個係要你用透視嘅智慧去睇出佢嘅原因。智慧就喺呢一度啦嘛。智慧就係唔係睇表面噶，要睇內裏噶。你話佛陀嘅智慧幾高咧？你只係識呢一句咧，你已經識得點分析事理啦。千祈唔好睇表面。是故如來說福德多就係是名嘅命題啦，就係將兩樣嘢，將個正命題同反命題糅合佢，攞出一個結論出嚟。即係話你睇佢嘅表面，再分析佢嘅裏邊，就攞出一個理論出嚟。你可唔可以咁做啊？真正的福德是有法性的，有如来之性方有福德可说，若无性则何有福德可言呢？以为不可着福德相，有性方有相，相识性回归，回相归性。即是什么意思呢？你除了看了福德的相之外，你有你做了个因，有个好的因，你一定有好的果了。那你要看出由这个因果关系呢，而带领你有智慧，从这个智慧你能够正悟阿耨多罗三藐三菩提，因为正悟阿耨多罗三藐三菩提，你的心清净，因为清净你去除一切烦恼，因为去除一切烦恼你减少你的业力，因为没有业力消除你的业力成就阿耨多罗三藐三菩提，即是将现象和本体你都透视了它。好了，我下面继续了。若复有人于此经中受持乃至四句偈等为他人说，其福胜彼。如果有人受持讀诵呢部《金刚经》，乃至四句偈，一句偈我叫做六个字啦，当你四六廿四，你受持二十四个字，为他人说，仲将呢个义理解为别人解释，其福胜彼，你个福咧，仲多过你以全个世界咁多七宝去布施。你以全個世界的七寶去布施救濟別人，個福德大唔大啊？仲金銀琉璃、馬魯珊瑚虎珀，唔係一萬、二萬、三萬、一億、二億、三億、四億。如果你能夠受持讀誦四句偈，仲為他人解説，你得到嘅個福咧，仲多過你用七寶去布施。咁有啲人問啦。咁點為之受持啊？係咪每日讀幾句字就得嘅咧？如果讀幾句字就得，會唔會迷信啊？我讀個文字就有我有咁大福，你唔諗呢啲嘢嘅咩？係咪迷信啊？讀幾個字就會有好多福嘅啦咩？文字俾你福啊？文字係死物嚟嘅啫喎，文字係工具嚟嘅啫喎。咁點解讀呢個文字會俾？點解讀經會有福啊？
點為止受持四句偈等為他人說？咩叫受持啊？受持讀誦呢四句偈，咩叫受持啊？受即係領會，真正能夠領會佢嘅經義而得到受用，即係你要明白佢嘅義理叫受啦。持咧一刻不放鬆，即係好努力，精進努力，不懈地去學習，要離一切相，修一切善，你做唔做到啊？有條件嘅喎，咁多福啊！你想呢、這個條件咧，就係你要受持，你領納咗佢嘅意義咧，一刻都不放放鬆，唔放鬆做咩啊？唔放鬆去破執，唔執著一切，仲修一切善得唔得？你可唔可以離一切相，抽修一切善咧？你可以唔執著啊？每個人都很執著的，我上、人上、眾生上、受者上，很強的，但是要你冚唪唥放下，得不得？你得呢，你的福德就大了。你能不能夠修一切善呢？你得呢，你的福德就大了。所以受持兩個字不是那麼容易做到的，要一刻都不放鬆。怎為止一刻不放鬆啊？你每日還哦，一部《金剛經》五千字，可唔可以分開嚟啊？每日仲十分鐘啊？點我十分鐘都得嘅，我仲十分鐘啦咁。你本來係用二十分鐘嘅，你而家用十分鐘，點解呢？因為你將另外嗰十分鐘咧做其他嘢，其他啲咩嘢啊？唔知啦，行街睇戲、食飯、睇電視、旅行、吃喝玩樂，你做無謂事，你就會花一個鐘頭。聽下電話，傾電話都傾咗你成個鐘啦。你傾一個鐘頭電話，你又會，你叫你仲一個鐘頭《金剛經》，你係唔會嘅。你諗下人係咪好愚痴？你有陣時你留意一下地鐵裏邊，如果隔離嗰個人不斷咁講電話，佢講啲咩嘢咧？來來去去都係講嗰幾句説話嘅啫，不斷 repeat 嘅。你嗰啲時間係咁花，但係有冇人有呢個智慧去仲經咧，仲明白經典嘅內容咧？所以我哋有貪嗔痴，呢個世界嘅眾生太愚痴啦，包括我自己。我唔係話指住你話你愚痴，我自己，包括我自己。人不單止愚痴，唔做唔修持佛學，佢仲去作業啊！為名、為利、財色、名食、睡去作無量業啊！呢啲你知啦。OK， 繼續受持乃至四句偈等，受持係修慧，為他人說係修福。福慧雙修，故其福勝過以三千大千世界七寶布施。你就叫福慧雙修啦。你有冇受持讀眾咧？有些人喜歡將這四個字寫成為自己的座右銘，受持讀眾，或者為他人說。再講多少少，什麼叫一刻不放鬆啊？昨晚不是跟大家說的，癡鳥救林是怎樣的？森林大火，這隻癡鳥不斷的翼沾滿水，而將飛回去，將水撲落火上救那個森林。天帝就笑佢：你咁做太愚痴啦！你幾時先救到火啊？佢話：我唔理，我一於係咁做，因為點解咧？這個森林裏邊有無量生命，我自己嘅家人都喺曬呢度噶啦，我一定要救火。咁你幾時停啊？以死為期，咁先叫不放鬆喎、啊，不斷咁做喎、啊。如果你好似個癡鳥咁樣學佛咧，你非成佛不可，你一定成佛噶。如果你用這樣的精神去學習，你非成功不可。以你這樣的，以到要這樣的精神去做你的事業，你一定會出人頭地。佛法就可以利用 is apply Buddhism. Buddhism can be applied to daily life. 如果你懂得如何活學活用佛法，佛法就可以，家庭可以用，
事業工作都可以用，仲可以幫你減壓，仲可以幫你去除你嘅煩惱，仲可以幫你無度無量眾生，福慧雙修。好啦，繼續咯。何以故？須菩提，一切諸佛及諸佛阿耨多羅三藐三菩提法，皆從此經出。佢點解咁有福呢？咁佛就釋迦牟尼佛就講啦，因為一切諸佛同埋諸佛阿耨多羅三藐三菩提法呢、這個無上正等正覺咧，都係出自呢部經噶，皆從此經出啊，所以咁大福啊。須菩提，所謂佛法者，即非佛法。所謂佛法就唔係佛法啦。咁點解咁怪嘅咧？所謂佛法又唔係佛，即非佛法。所謂佛法就係個正命題嚟嘅，即非咧就反命題。點解即所謂佛法啊？就係、是、就名相上嚟講，佛法係有關宇宙人生嘅真理，係釋迦牟尼佛所講嘅，有歷史根據噶嘛。呢、这個就係所謂佛法啦。所謂佛法咧係有真有佛法，並唔係假有佛法。但係呢個佛法係現象呈現出嚟嘅。2500年前確有悉達多太子出家修行成佛，因此有結集而介紹佛法。所謂佛法啊，即非佛法。佛法都係因緣所生法啊嘛。其本體其空，其體當下即空。般若性空是佛陀所證之法，並非表示有一外在的真理叫做佛法，可以執取為實有。若以佛法為對象來執取，就是將佛法視作有獨立不變的自性。佛法不是佛所擁有的，不是佛擁有這個法，這個法就是一個理，一個理來的。這個理不是佛所擁有，不是定性的，不能夠執著為有的定的現象，不是有常的，是不斷地變的，沒有定法的。如果你當是有定法，就犯了佛法的外在化和對象化，有一個對象，有一個主宰。所謂佛法者，即非佛法，就沒有示明佛法。為什麼沒有示明佛法呢？因為上面說阿耨多羅三藐三菩提法，所以 就減了那裡了。我們必須要繼續了，現在8:07，我們繼續。那我講完這個第八份了，第九份了，一相無相份第九。須菩提，於是雲何須陀洹能作是念？我得須陀洹果否？須菩提言：佛也世尊，何以故？須陀洹名為入流而無所入，不入色聲香味觸法，是名須陀洹。須菩提，於是雲何斯陀含能作是念？我得斯陀含果否？須菩提言：佛也世尊，何以故？斯陀含名一往來而實無往來，是名斯陀含。你要明白呢一段嘅義理，你必須要有啲佛學嘅基礎喎。咩基礎呢？你必須有修學小乘佛法嘅基礎，你必須要知道咩叫做斯陀含、須陀洹、阿那含、阿羅漢呢四果，即係四種修行嘅次第。呢度係講四種修行嘅次第。係一個小乘嘅修行嘅次第，你明白呢個修行次第，你就明白裏面嘅內容啦。咁小乘嘅行者點樣修行噶？講曬出嚟先，簡單嚟講啦。人有惑噶嘛，有迷惑噶嘛。你同我都有迷惑，叫做 mental afflictions。有啲叫做見惑，有啲叫思惑。見惑咧就係現世嘅多，即係呢一世 related to this life。見惑有身見、邊見、邪見、貪嗔痴慢疑、惡見等等，呢個見惑。就是呢一世裏面嘅習氣，你因為你嘅背景，因為你嘅教育，因為你嘅家庭而有，你有呢一種嘅習氣，就係、是、自細你就有呢啲噶啦。咁就思惑仲有咩咧？思惑咧就係不單止呢一世裏面嘅噃，有前世帶落嚟嘅呢一種所有嘅習氣，所有嘅迷惑。所以你嘅煩惱咧，唔係單呢一世嘅，係由以前世已經帶落嚟噶啦。呢個叫做業力。咁小乘嘅聖者咧，就用四念處觀、五停心觀咧，就去除呢啲迷惑。佢用咩方法咧？觀身不淨、觀受是苦、觀身無常、觀法無我，用呢啲止觀嘅方法，好具體嘅止觀嘅方法，修行靜坐啊，清化自淨化自己嘅行為啊，呢啲係上座部裏邊修行嘅方法。所以出家人係有修行嘅方法嘅喎，佢有好多 methods of enlightenment 嘅喎，點去修行逐步逐步。修身心去修行叫做四念處觀 The Four Contemplations。
又叫五停心觀，佢多貪眾生修不淨觀，貪欲嘅眾生咧修不淨觀。呢、這個貪係貪咩咧？色欲。如果係時常貪色欲、時常淫念強嘅眾生咧，有慾念嘅眾生咧，佢要修不淨觀。不淨觀點解啊？人其實係好污穢嘅，佢要修不淨觀。人就唔知道人嘅污穢，人係一個大重罪嚟嘅，人嘅人體係一個大重罪嚟嘅。Our body is a traveling bag of our life。呢個 traveling bag 係咩咧？上邊好似個 tube 咁，上邊就塞啲食物落去，下邊咧就放出嚟，係一個大重罪嚟嘅。人體咧係一個臭皮囊叫做，人係一個臭皮囊嚟嘅啫噃。你試下你唔沖一日涼、兩日涼、三日涼，睇下會點？如果你係一個美人。一個俊男高大威猛的看起上來啊，今天很大高大威猛，他一天不沖涼，女人不沖涼，三人不沖涼，或者他有個病呢，全部不是高大威猛，醜陋無比，奇臭無比，是不淨的，人體是不淨的，就收這個不淨觀。人是不淨的，但我們以不淨為美，人就是逃不出色慾。色字頭上一把刀，腰間利劍斬漁夫。雖然不見人頭落，暗地催人骨肉枯。色慾累死好多人啊！但係人以色慾為樂嘅噃，一切眾生皆以淫慾而正性命。嗱，呢方面第日講。講呢一方面喺行為上點修行嗰啲，再詳細啲、詳細啲講啦。呢、這個四念處觀咧係好重要嘅噃，應該有一用兩三堂咧，將四念觀詳細分析。我哋點修呢個不淨觀咧？當我哋有念頭、有男女嘅色慾嘅念頭浮現嘅出嚟，點樣又能夠降服呢個色慾嘅念頭咧？正如裏邊講，應雲何住，雲何降服其心。邪淫令到人哋身敗名裂嘅喎，仲有好多好多呢啲咁嘅情況咧。我哋需多貪眾生不慾不淨觀，多親眾生慈悲觀。你時常發嬲嘅，有 anger、hostility， 好多親用慈悲觀去降服佢。多散眾生數息觀，散亂的用數息觀，如痴眾生因緣觀，多障眾生念佛觀，這些我不詳細講了。那有這些賢者呢，就用很多修行的方法清淨自己的身心，有些達到初果叫做衰陀緩果。所以這裡呢，衰菩提於意雲何，衰陀緩能作是念，我得衰陀緩果否？衰陀緩菩提言：佛也世尊，初果就叫衰陀緩，佢斷咗見惑，冇咗迷惑裏邊嘅見惑嘅雜氣見惑。二果就叫斯陀含，斷除咗一部分嘅思惑，見惑斷除，又斷除思惑，尚餘一啲嘅思惑。三果咧叫阿那含，四果叫阿羅漢，即係話咧初果、二果、三果、四果有不同嘅名字，衰陀緩、斯陀含、阿羅含、阿羅漢。佢嘅修行次第咧，有高有淺有深嘅。譬如你初果，當呢個人修行到身心清淨咧，佢呢個身體死咗之後咧，佢只要回來欲界七次咧，佢就成阿羅漢噶啦。佢唔需要，佢唔會再往三惡道噶啦，佢唔會投胎地獄惡鬼畜生噶啦。佢只要再嚟投生世間七次，繼續修行，唔退轉噶啦。咁啊初果，二果咧就來一次啦。叫做一來，初果咧就叫做入咗聖樓啦。嗱呢度而家嗱講到呢度咧，可以繼續經文咯。衰菩提於雲何？衰陀緩能作是念，我得衰陀緩果否？衰菩提言：佛也世尊，何以故？衰陀緩名為入樓。點解衰陀緩叫做入樓啊？初果叫做入樓啊？初入聖樓 ，stream enterer， the stream of the saints， 流咪 stream 啦。Stream enter the stream 入流啦 ，the stream of the saint of sainthood of the sages
入流咧，即係話 he enter into that holy stream， 初叫入流啦。而無所入，佢雖然入流咗喎，佢 enter into the holy stream， 佢唔執著佢個 holiness 嘅。而無所入即係話 he let go of the concept of holiness， 佢唔會執著咗我係聖人，我入咗流啦，我不執著色聲香味觸法啦，我破除咗我嘅見惑啦。他不會這樣想的，如果他這樣想他還執著，他還執著，他怎會是初果呢？是吧？大家明白嗎？是名須陀洹，所以他叫須陀洹 Sotapanna， 稍後再給大家看到看的這個字。第二，第二十六頁，須菩提，於意雲何斯陀含能作是念，我得斯陀含果否？須菩提言：佛也，世尊。何以故？斯陀含名一往來，而實無往來，是名斯陀含。咩叫一往來啊？二果就斯陀含 ，the second level of the saints 叫做斯陀含。斯陀含已經喺修行裏邊咧斷除咗好多嘅 mental afflictions， 好多嘅迷惑，佢 clear 曬噶啦。所以修行用 contemplation 用 meditation 的方法修行 clear 了很多 mental afflictions， 没了迷惑，还有少少。那他就怎么样呢？他这个身体都会死的嘛。不如我现在修那道二果，哇，我破了很多迷惑了，但我都会死亡的。但我死亡之后呢，我就 不是好像初果那样，我高深一点的，我不需要来七次的了，我来一次就叫一来。I would come to the world only for one more time, and that will be the Buddha. 一来了，一来来到这里就不再来了，来欲界一来的啫。一个就七次入屋，初入圣楼要七次，而二个呢来一次，他再修行一次。所以这个世界上有很多圣人的，可能他自然是一个出家人，他出了家了，那他再修行了，哦，他就是二果来的了，他再修行了，他就是阿罗汉了。你不知道的，你不知道他已经是圣人的了，那就叫做二果，叫做一来了，需要一次 come one more time， once enterer。 继续后面了，叫做斯陀含啦。第三啦，须菩提，于意云何？阿罗含能作是念，我得阿罗含果否？须菩提言：佛也，世尊。何以故？阿罗含名为不来，而实无不来。好啦，第三个咧叫做阿罗含咯。阿罗含嘅修行次第咧，将佢嘅习气更加断除得多啦，喺个圣者嗰个程度更加高，叫做三果阿罗含。阿罗含就叫做咩嘢咧？另外一个解釋就是不來了，他不用再來欲界了，我們就慘了，經常都要來欲界受苦，他不用來了，他叫做不來了。 Non-returner， This is not going to return to this filthy world， 叫做不來了。但是他不來，他不會執著說我不用來了，我是一個聖人我已經破除很多迷惑了，他就不會執著說而實無不來。他的意思是說 he wouldn't attach to the fact that he's not coming back again。 他不會 attach to oh I'm a saint now I don't have to come back， 他不會這樣的。如果是這樣他就不是聖人了，大家明白我說什麼？ Right？ 你明白我說什麼？ Yeah。 是吧？明不明白？我真的不知道你明白的，當你明白了，因為又用 English又用中文，不過有些人不是要講英文好的，因為是很難明白的。如果你中文程度，這些是古文來的嘛，仲古老的唐朝是姚秦的，你現在是讀古文，你要明白古文是很困難的，但是有人解釋給你聽，你不會覺得困難的。好啦，咁就叫做不來啦，而實無不來。是故名阿羅含。點解實無不來啊？佢雖然來，所以佢雖然不來 ，although he's not coming back， but he won't attach to the fact that I am not coming back。I'm a saint。如果佢咁咧，佢就唔係 saint 啦 ，right？ 佢 let go 曬嗰啲嘢噶啦，佢冇再執著，我唔嚟噶啦。佢完全冇破咗執先至會不來噶嘛。既然係不來，佢話我點會執著不來啊？
须菩提，于云何阿罗汉能作是念？我得阿罗汉道否？须菩提言：佛也，世尊何以故？实无有法名阿罗汉。世尊若阿罗汉作是念，我得阿罗汉道，即为着我人众生受者。好啦，到啦四果啦，更加高级咯。阿罗汉断除咗色界、欲界、无色界嘅见思惑，断除啦，做咗阿罗汉啦。即系话呢一世冇咗你嘅身体咧，即刻就成佛啦。在小乘來說，阿羅漢就是佛來的，就是不脫離了六道輪迴，用自己修行的方法脫離了生死了。你念佛就未是被成佛的，你念佛往生西方極樂世界呢就未開悟的。不過是什麼呢？不過死了之後的神識往生西方極樂世界而已，還未有初果、二果、三果、四果的，但你就不用再輪迴。這個是方便的，阿彌陀佛發了個大願，你都冇時間收初果、二果、三果、四果，人哋每日靜坐十幾二十小時嘅喎，先至達到初果、二果、三果、四果。你每日靜坐幾小時啊？一小時啊？兩小時啊？我哋嘅業障咁重，有家庭有工作嘅壓力，每日嘅修行咁少，你自己修行到初果、二果、三果、四果，好難啊！係唔容易噶。呢啲係古人以前啊，冇咁複雜嘅社會，佢日日咁修行，出家修行，呢啲係二十四小時靜坐噶，有啲甚至乎喺山洞裏邊靜坐。你而家尼泊爾撥灘嗰度好多呢啲咁嘅人噶，佢喺山洞裏邊自己修行，佢好快樂噶，佢唔使點食嘢噶，佢每日食嚿番薯，吸下空氣，佢個快樂係無比嘅，佢個快樂你俾億億億億佢，佢都唔要。我有一千個億，我俾一千個億你，你要唔要？佢唔知道你講乜。一千個億係好叻咩？一千個億，佢喺個佢 in the bliss in the happiness， 個 happiness 咧，佢都冇法子形容。佢嘅身心嗰個清淨個快樂，佢冇法子形容。呢啲咪初果、二果、三果、四果咯。佢係二十四小時靜坐嘅，我哋有幾多小時靜坐啊？如果你回到家靜坐一小時，你已經沾沾自喜了。哎呀，我真的不知道多少個呢？蘋果就有，有出一個、二個、三個、四個、五個，乃至十個，蘋果多了。這些是靠自己的智力，他修行逐點逐點斷惑正真，才有這樣。那麼這個釋迦牟尼佛呢，就怕人家說、啊、初果、二果、三果、四果，他修行了，哎呀，我是聖人啊。修行的聖人不會說自己是聖人的，所以有人告訴你，我有神通，那他就是一個蘋果來的，並不是初果、二果、三果、四果，他沒人會告訴你。如果他有，你想想這個金剛經裡面說嘛，如果他有初果呢，二果、三果、四果，他是不會告訴你，我得到初果了，我有他眼通、天心通、咩通，你咩我都知道，我能夠救你乜乜乜乜，咁嗰啲就根本就係連我執都未去除啊，點會係聖人啊？你仲相信佢？一盲引眾盲，相加入火坑。嗱，繼續咯。咁遇事者咧，去到阿羅漢啦，阿羅漢就唔會話，我有成阿羅漢的方法，我得阿羅漢道，他不會的。所以他說就是什麼呢？他說怎麼說呢？他說阿羅漢若作是念，我得阿羅漢道，即為著我人眾生受者。如果阿羅漢說我得到這個方法叫做阿羅漢，我是修觀身不淨、觀受是苦、觀心無常、觀法無，我現在得到了。如果他這樣說呢，他就已經執著了我上人上眾生上受者上了，咁就係凡夫，就唔係阿羅漢。佛說：我得無爭三昧人中最為第一，是第一嚟離欲阿羅漢。世尊，我不作是念，我是離欲阿羅漢。嗱，呢個係須菩提講嘅。世尊話我咧，我須菩提咧得到無爭三昧，所以咧係人中最為第一。世尊同我講啦，嗱，須菩提，你係得到證到無爭三昧啦，你係第一嘅離欲嘅阿羅漢，你離欲離開欲念噶啦，阿羅漢。世尊咁同我講過喎，曾經。咁咩叫無爭三昧啊？
無爭三昧，即係入咗禅定。無爭即係平等，無我無人無眾生無受者，彼此無高下，性分一向平等。如果你有執着有對視，就唔係叫無爭三昧啦。無爭三昧即係入咗禅定，無分別，叫做阿羅蘭。須菩提就講啦：世尊話我係一個無爭三昧裏邊已經得到呢個果啦，人中最為第一，我係嚟做阿羅漢。世尊，我不作是念，我是嚟做阿罗汉。佢话咧，世尊，其实我唔会咁谂噶，我唔会咁谂，我系阿罗汉，我得到无争三昧，我唔会咁谂噶。如果我咁谂，我只系执着，我人众生受者，我若作是念，我得阿罗汉道。世尊，则不说须菩提是阿难那行者。阿难那行者，咪即系无争三昧呢度？阿难那行是拗阿难那行者。拗爱拗咗阿难那行，爱拗咗禅定，即系话咧，阿难那行即系无争三昧。如果我贪无争三昧，如果我话我自己入咗无争三昧，我系一个离欲嘅阿罗汉。如果我咁谂咧，咁我就唔系阿罗汉啦。咁世尊就唔会话我系一个无争三昧嘅阿罗汉啦，就唔会话我系拗阿难那行嘅人啦。呢是用倒裝的方法。如果你不明白，你不需要執著咗每一個文字，即係話須菩提咧就話：我梗係唔會執著，我係阿羅漢啦。如果我執著阿羅漢，世尊就唔會話我阿羅漢啦，我就冇呢個資格做阿羅漢啦，我亦都冇呢個資格去成就無爭三昧嘅阿難那行啦。就係咁解。呢度好複雜啊！呢度嘅文詞比較仲複雜啲。以須菩提實無所行而名須菩提，是拗阿難那行。因為須菩提無所行，須菩提是無所執著，無所執著的嘛，他不會執著阿難那行的，他不會執著無爭三昧的，阿難那行即是無爭三昧。好了，我講完第九份了，現在講第十份了。莊嚴淨土份第十，佛告須菩提，於意雲何？如來昔在燃燈佛所，於法有所得否？佛也世尊，如來在燃燈佛所，於法實無所得。如果你要明白这一品里面，你必须要知道什么叫做燃灯佛。在古佛有一尊佛叫做燃灯佛，当时有一位修行者，他的名字叫做如同。如就是儒家思想的儒，企人边的儒，即是学者的儒。如同，他的名字叫做如同。这个如同是修学佛法的，得到某一个佛法的程度了。咁有一次佢去一個城市嗰度，咁呢個城市咧啱啱佢聽到一個 news， 一個新聞咧，一個通告咧，就係燃燈佛將會探訪呢個城市。咁呢個如同咧就好著約啦，因為佢真係想見親眼見到燃燈佛。He wanted to actually offer to the Buddha。佢當時叫做燃燈佛，以前有好多佛嘅噃，唔係淨係釋迦牟尼佛，係 the historical Buddha， but there are a lot of Buddhas。在以前無量劫以來，咁喺燃燈佛有個如同菩薩，呢個如同菩薩咧真係想見燃燈佛，適合逢燃燈佛又到，佢就想見燃燈佛。佢見到燃燈佛，就成個城市去揾花嚟供養燃燈佛。咁呢個如同有一個特點咧，就係佢頭髮修行咧冇時間去剪頭髮，所以佢頭髮好長嘅。印度嘅修行人咧個頭髮係好長嘅。長度差不多抌到落地咁嘅，咁佢扎住個頭髮，咁呢個男士嚟嘅喎，呢個如同，咁佢周到揾蓮花去供養佛，燃燈佛就嚟啦，就揾嚟揾去都冇蓮花，因為啲蓮花已經俾曬嗰啲歡迎燃燈佛嘅人咧，已經買曬啲蓮花去供佛，供佛嗰個功德好大噶嘛，佢周到揾都冇。咁我一路揾到一個好偏僻嘅地方咧，就有一個花圃，裏邊有一個花賣花女。咁呢個賣花女咧，就好似有七朵八朵蓮花，係好靚嘅蓮花。咁呢個如同咧，就同佢買嚟供佛。咁呢個賣花女話：我唔會賣俾你嘅，我要供燃燈佛喎。我啲花我點可以賣俾你啊？咁佢求佢，你俾個機會我啦，你幾多錢我都可以考慮嘅。咁呢個如同咧，個長相好莊嚴嘅，係一個。即係如果我哋現時講高大威猛英俊嚇咁嘅人嚟嘅，咁呢個賣花女見到佢咁樣樣咧，
就話呢、這個花我可以賣俾你，我自己留翻三朵，九朵裏邊留翻三朵，八朵裏邊留翻三朵，賣五朵俾你，你需要五朵蓮花賣俾你。但係你要答應我一件事，咩件事啊？我好中意你嘅樣貌，我要你生生世世發願要娶我為妻。That's a romantic story。即係話咧，我賣咗蓮花俾你得，你要生生世世都要娶我做老婆。咁呢個魚童好著約，要呢啲蓮花乜都答應啦。好，我答應你，仲要跪低喎，跪低發個誓願，我生生世世都要娶你為妻。咁呢處呢個蓮花呢、這個賣花女咧，就將五朵蓮花就俾咗呢個魚童啦。呢個魚童將五朵蓮花咧，後來遇到燃燈佛咧，就供養呢五朵蓮花。咁呢個燃燈佛咧，有一個地方咧有好多水喺度，好濕，有一個 poodle 喺個一個水好多水嘅。咁佢用嘅頭髮咧就浸落啲水度咧，讓燃燈佛行過，表示佢嘅敬仰，令到燃燈佛個腳唔會濕，即係一種好至高無上嘅敬仰，就是、以法去鋪地，讓燃燈佛行過。咁燃燈佛咧就當時為佢受記。受記即係話咧 ，make a prediction， 汝於來世邊得必得作佛，號釋迦牟尼。以後呢個魚童咧，無量劫以後咧，好多世以後咧，佢成佛成為釋迦牟尼。當時燃燈佛為佢受記，就係受記嘅時候受，即係受記，即係好似傳法咁話，你將來幾多幾多世之後咧，你會成佛，你個名字就叫做釋迦牟尼啦。咁後來真係啊，後來呢、這個。魚童一路轉好多胎，投好多世咧，就投到印度裏邊，成為迦毗羅衛國淨飯王嘅太子，叫做悉達多。咁我哋悉達多太子咧，後來就結婚啦，就娶到耶輸陀羅。耶輸陀羅咧就係前世咧就係呢個賣花女啦 ，Yashodhara。所以生生世世都要娶佢做老婆，臨到最後成佛嗰一生咧。都是耶輸陀羅，就是那個蓮花女賣蓮花的蓮花女。那這裡呢怎麼說呢？原來昔在燃燈佛所於法有所得否？當時燃燈佛所傳佛法受記，好像傳佛法那樣，於法有所得否？當時我在那個燃燈佛所那段時期呢，我有沒有接受到燃燈佛的法呢？有沒有接受到這個佛法呢？摩頂受記有沒有接受這個佛法呢？佛也世尊，如来在燃灯佛所，于法受无所得。这个须菩提很聪明，无有一法可得嘛。燃灯佛传法，无有一法可得，不会执着个法的嘛。所以他就很聪明地答了，世尊，如来在燃灯佛的时候呢，无有一法可得。他不敢说，哎呀，你受了佛法了，那就是执法，即是有我相、人相、众生相、受者相。所以他解答呢，就是无有一法可得的。所以他很以性空的不執着，不執着相的解答呢，就是沒有一法可得。須菩提，於是云何？菩薩莊嚴佛土否？佛也世尊，何以故？莊嚴佛土者，即非莊嚴，是名莊嚴。那麼佛就問須菩提，更進一步問了，菩薩有沒有莊嚴到佛土啊？那須菩提就說，世尊冇庄严，菩萨冇庄严到佛土，何以故？庄严佛土者，即非庄严，是名庄严。呢句三句嘅即非辩词，点解呢？而家时间已到，下一次话俾你听，呢三句嘅即非辩词点解又庄严佛土，又唔系庄严佛土，所以叫做庄严佛土？呢个系即非辩词，里边咧系讲性同相，即非就系讲个性，你唔好执着个相啊！你要看穿個內容啊，是名亦都不可以離開相，即是話咧，你對住個國旗，你要看出嗰個愛國的精神，又唔可以又要是名國旗喎，又唔可以我毀滅呢個國旗，我唔需要呢個國旗，我自然我有愛國的精神啦。咁你點用咩嘢去表現你的愛國精神啊？即是相不可離，相亦不可執。你唔可以，你要用你嗰樣嘢，即係咩咧？你必須要唔可以斷滅相而了解空嘅。
你必须有两件事兼容噶嘛。讲到呢度，愿以此功德，普及于一切，我等与众生，皆共成佛道。好，我礼佛三拜。